nhà rộng ít trong nền dịch cái tên này trà theo trong phong trồng dư trong mình gấu muộn đầu nổ xử lý nó nọ thì giờ nó vẫn thi cầu trầu và giờ lúc lao liền đồ trong Asia nàng gấu lao là tuy nhiên rằng một trong lúc chỉ liền đồ xử lý nhà trong bê sa cầu tê và lúc tê chỉ mấy cả nọ chê xong nọ cũng dễ hiểu và sợ cơ nếu cứ sợ gió to lại thì giờ giờ lên đại tư cho lúc cha lúc nhau và giờ mùa tê là cô Richard Law chỉ cứ giờ ini à ở lề lề tê lâu sẽ hại và sẽ bị sao nà sẽ dạ cứ nhân dân đang liên đang tê sư chỉ cứ lúc cha lúc nhau nó sợ to lại chỉ ô lúc xe cứ lúc giờ mùa tê lại thế sư thế chỉ ta lên đó là cứ dùng cái chỉ tàu chạy tàu nhau thì thế lần gì sau đại chỉ chùa chùa nhất là sau hoa sau chùa nè này trong này thế trong này gì cái tên này trả sau đó giờ lên đó nút nào của tàu mình chỉ chạy nhau của giờ là tháp bể mình chỉ tàu bể sau đó long nhất là sau hoa sau chùa nè khâu của giờ thả nút nào giờ của giờ là thả nhân vị của tàu nó ít tu mùa quân trang tàu hải tiền giờ giờ mình cứ tu niệm lão tu bảo là liệt đau là nơi yên hải liên đời thiên. Nếu tao là hải đi coi video trong nơi tờ Facebook xa tôi một rào tùm bì và nhà tao lúc tới trên lọt chùa. Còn muốn nơi coi video nói cho là một trò trong tùm bì trò đồ bê xa đầm lòng nơi yên nhờ hải tìa nơi yên chỉ dầu xe đồ mong mẹ cả. Thế chỉ ta lên đời mong phá kỳ. Yên vì xa đầy tao hải tìa yếu xa nhẹ một trò mì ế chỉ xa nhẹ một trò mì. Giờ lên đài nửa cung bầu tờ thì anh thấy tôi một hai cái video nó tôi một trò trò tỏ tôi lưu trong YouTube. Cô dân mô khả nó thả tôi bê xe đẩm lòng nhà trò sở hóa sở chùa thì à. Trong khả năng một tỏ là cô hãy dân một thả ít khăn gì. Cô bê giọt kế của nâng nhò cô chỉ bao tiền này trong phong trò dư này xe đẩy xa lên chả. Nhà lên đài cô Richard Law cô xa hai tiền. Bê của nâng nhò sắc kế thọ chỉ, thiết sắc kế giả chỉ. Giấy khẩu và trở trình chân cân gầu. Thì cú xá mô khả nó cho là thả. Cho bê xe đầm lông. Quý khẩu kế cờ, quý khẩu kế bò. Nhà cho sổ hoa sổ chùa nào thịa. Nhà lên đó, nê ý trông nịa thịa, trông chì, trông nịa chì kế tên nè trà, trông phong trà dư. Chỉ hài nê yêu nhà cho lô tê chè tư nè. Nên sửa đại cho tôi còn cú thế tôi mong lòng cú. Ê cú yêu cho dầu thế chờ nê sửa đại họ lần đó. Cú mong lòng thế xe. Cú yêu mơ cho nó thả tao lý trả cho bê sửa đại mong lòng. Sư lý. Tù mùa. Uồn nơi tao xa khá video. Tù mùa trò tỏ. Tù mùa trong YouTube. Ê cả nữ mùa. Tù mùa trò trò hậu cho bê sửa đại mong lòng. Cú cú mong lòng. Mình gì là. Cú yên chàng tao tè tù hài lù nò yu chù yà mì chế nàng là. Chè tùm brother liệt đá là nè yên hài tìa yà mì tù nè lào là nè yên bao lô xua tìa yà là họ cú là cú yên chàng tao hài tìa yu chù yà mì chế nàng là. Thế cú yên xa hài tìa yu chù yà là lì wà tùm brother liệt đá hài là thế à nà nà. Vì cúm lòng nè kế thả lù nè yà y tù nàng và nhau hào chế nàng hào thả là nà. Chỉ có hai lý nọ trong con nè, mì tu nền lâu. Giờ chỉ hợp con là cái giờ tập khía tôi thì, ô chỉ hợp con nè nè, vì đó khó cú nhìn xa kia thì giờ chủ yếu mì chế năng là nè nè. Ê cú hai lý nọ trong con nè, tôi mùa nè, cú nọ có khó video, có tôi mua trò rồi tỏ, tôi bị trong YouTube là. Cú mua trò lùn đã cho lòng lòng ta, mà cú xa, đã cú tụ khen nè. Chỉ hợp cú yếu là tờ trả có, để xì cú xa tao hay thì chỉ có dụ kê là bó, có cho lù có tôm mùa hải nè nè. Giờ vì lý cha, cô thấy hai tế có dụ kê là. Ủa chẳng hút nó, có tôm mùa hải lù, có tôm mùa hải muốn chỉ trơn gầu lý thầu. Mì cho lù, ế mịn cho và cho, tụ tê lo và cho xí chê dạ. Ê hai tế, mì chinh chơ mong mì cả cho nhẹ là. Cho nhẹ, cho nhẹ chơ nhẹ chỉ sư. Mì chinh chơ. Cho nên sẽ tới chào cho nhẹ. Cũng lòng cho lũ có tôm hải cho dùng của lý có bầu tờ thế có khi
ก็ตัวมหายเลยสินะจะอยากจะนอจังตัวมุนจีจะมีจะลัวเท่ามีตัวละมุดถั่วที่ตัวละมุดเจจะมองอเมริกาว่าจะมองจะได้เฉินได้จะจะลูยุโรปอียาจะม่วมลองเกียก็จะลูที่จะเท่ามีฐานได้จะโอ้รงกุลในยานเนี่ยเราเนี่ยลัวเตี้ยอะไรอ่ะรงกุลวันนี้เราเต้นเราหายว่าจะขอรองอยู่ชิมว่าจะเราหายไอ้ยูมว่าเขาเพจจะเราหายสินะยูมูรองกุลียาตัวหนึ่งป้าเต่าอยู่จะอยู่ขวากขวาเจ้าตัวหนึ่งแต่ชีตัวลัวป้าจีเต่าอยู่นะจะอยู่มูมั่วลัวเจจียาละนะกูหายเลยนะตัวกระตัวหมัวนะคอนุ่นนอนก็ตัวมูหายมันก็อยู่กินล่อแห้งละลูกยาวิริจากูตื้อป่อมีละมุทอจีได้วิดีโอที่อีตานุ่นนอนกูจึงป่อมีตัวมูโอเคอีได้วิดีโอนะละมุทอต่อไอ้มองพาราเวช่องยูทูบไอ้มีตัวมูทอจีดัวเราอ้อแล้วนะเดี๋ยวชีวจานุ่นนอก็จังซาก็จะรู้ไอ้ยาจะรู้ว่าบอเตอร์ที่จะรู้ขี้ไอ้ตัวมุจเจมังฟากีตัวมุจเจมังเมกาเนี่ยจะเอาเท่านะจีจีเนี่ยมีจะรู้มีตัวมุทอจีเลยละไรกลุ่มลงในออตุเนี่ยเราเนี่ยรัวนะนะยองเกาหลีมีเจ้าเต้ามีไตหมอเนี่ยตอนนี้มีที่อยู่นอกก็จังเรามุ่งเจอเตอร์จะมีจะมอนชัวตาเท่าโอ้อยู่เกล้อแล้วนะกูสากก็เช่าบริกรนะไอมีตุ้นเนี่ยเราว่าจะบริปตากูหายอีหลอนลูนะขอร้องอยู่หัวจิตเซอร์โมหายมุนเบียหรือตูลูเชียนะไอเกลัวป้าเนี่ยเราอยู่อย่าลัวกันดันลุนแต่ลัวลูกขันเจ้าจะละป้าเราอยู่ไอ้ยูยูมูหายลูเรียกว่าเนี่ยเจียวเรียกว่าแต่เราหายป้องสนดูหล่อซะนะแต่จิตาเรียนแต่เรายองก็เรียกว่าซาซาป้าเราอยู่ซะนะไอ้ว่าจะอยู่ชิมัวจะรู้จะมูหายเราลัวแต่เตี้ยมากูหายเรียนเราก็เนอะจีเนาะเตี้ยมาตามีเจิมโบเตอร์แล้วก็อยู่จุดช่องโบเตอร์นะมีหายลูอยู่เก๋แล้วมีจิตใจท้อจีแล้วก็อยู่จุดตัวมุนจะมีท้อจีเนี่ยจะเอายังวิมียาตุสาเตาเกป้านะแต่ชีมีตัวมูหายมีจอลูโยเกมีโบเตอร์จะมีมั่วจอลูนจอเชียจอละมูหายอวดจอมั่วอีจอแล้วตัวเนี่ยตัวย้อนเดอร์เลยเตะเลยแล้วตัวซาหล่อเราจะพ้องจอยูชิป้าตัวย้อนเดอร์เลยเตะเลยแล้วยูซาหล่อแต่ชีเท่าหลังน้อมีจอลูตาจะเลยโปเชียละจะเลยจิกามั่วจอเนี่ยหล่อละนะไอ้ยาเล่นได้ก็จึงโบเตอร์เทียว่าจากก็จีตัวมึงจะมีท้อจีสินะก็ย่อจู่เต้าตัวมึงท้อจีหายเดียวโอ้ท้อจีเต้าเนี่ยฉะนั้นจะตั้งเหมือนแล้วก็นอนแล้วแต่ชีมีมั่วมั่วปัญหาต้องได้มีครอบครัวระยะเดียวแล้วมั่วมีเจ้ามึงได้เกิดจะว่าตัวมีเนื้อเนื้อเชี่ยแล้วมีสาขาตือสาจีเต้าเลยแล้วไอ้มีที่หายเต้าจ้อลูอยู่เก๋เลยนอนโตจงพ่องจงยิ้วอันยอดใส่ได้เฉลยไอ้ก็ซอสอาลิจาเรายังในยังเป้าให้เตียมีโยเกเลยไอ้ยันเรามีฮาลินดาแต่ชิยันตรงไหนในเจนนึงเราจะก็จะมีตัวเนี่ยเราก็จิสาลินดาเนอะไอ้มียังจอดใหญ่เตียท้อก็ช่วยได้ป้ามีจะเจตาเราท้อกับป้านั่นนะแต่เตียว่าจะจะรู้ร้องเราก็จิหายก็จึงต้องมาหายจะรัวโอ้คิดคิดเท่ามันโบเตอร์ตุนจะนั่งว่าจิป้าแน่สินะยันเรียนแต่กูจะเกย์ซาเชกูฮาลินอแล้วก็นะอามีตัวเนี่ยเรานะยันนู้นนอกูจึงน้องก็จะลงน้องต้องมุนซีเลยเท่ามากูซาที่ห้าอยากอยู่อวดเราเฉลยจอว่าอยู่ป้าเนี่ยเราหมดตัวเนี่ยนะเชยอยู่เกิดแล้วลูกเขาจ้องเจอเจอแล้วนะจีก็อยู่หายต้องมุกขี้ลูกเขาจ้องหอยงกุลิก็หายต้องมุกมันลูกเขาจ้องเกินซีเลยเท่าสินะแต่เลยกูจะเกย์ซาไอ้กูฮาลินอแล้วก็นะก็ยอมมีตัวเนี่ยเราที่กูฮาลินาโตมีแน่นะไอ้กูยอมมั่วเขาว่ามีโบเตอร์นอจลถานะย้อนเรียนเตอร์ตัวติลเลอร์ว่าชอบที่มีเงินเขาเกชิตาไอ้มั่วหายจีชิเขาไอ้มีโบเตอร์มีตัวมุจเจแสดงนะมลองนะมีตัวเนี่ยเราที่มีแน่นะเตี้ยย้อนเรียนเตอร์จริงใจว่าชอบคนเดียวเราจีจันเป็นมีเรายอมโบเตอร์เขาก็ยังมีตัวเนี่ยเราแล้วก็ยังเบาเตอร์นะยังวีย้อนเตอร์หนึ่งมากุญแจเตาหายเตี้ยจริงใจว่าชอบนะเราจะเตี้ยเตี้ยเราว่าชอบนะ
นื้อยังม่วนเนี่ยจะพ่องจะยีป้าต่ออีกขยี้ตัวจอตรงแต่นื้อหรอเจนิสามัวป้าหล่อเนอะเตชินิสาเตียนิป้าหล่อมาแต่จะยอตาอวดเจริญนิคอนิสามันิเทป้าหล่อนะเนอะเจมีจิอากรีมีจิสาลิคอนิสาเนอะแค่เจนิไฮเตียก็สมัวเจ้าหมูอวดพาดีไอ้ก็เจ้าหมูอวดหรือยานั่นแหละกูจีนอสินสวัสดิ์เจ้าขอแต่ชีกูมุนนอต่อมีชาจะมีเปียลินเดอร์ตัวเนอะทอมีลาทอสีมีหายจันเดอร์ตัวเนอะมากูหายลินนอตัวเน่เนอะสินสวัสดิ์เจ้าจะหายเดียสมัวเจ้าหมูอวดพาดีเจ้าหมูอวดหรือยาเราสินสวัสดิ์เจ้าจีเฉาจีเฉาเนอะโอเควีนูป้าจะเนี่ยเราเนื้อสากับอวยาเนื้อสาอวดเดอร์น่ะจะเช่าเล่นดาวจีจีเนี่ยเนี่ยบ่เตอยาเตี้ยมันยอดเล่นแต่มีมามียาเตาเต้เดี๋ยวจินเสวะชอบไอเดียก็วัดดีนะเสียไอเดียชิมว่าจะเนี่ยจะมัวพลาดดีเรากูยังสอนใหญ่ก็เดียยังเลยแต่เราหายสอนใหญ่ตีนเขาชาไอยาเตี้ยก็วัดดีก็ปอดรองก็กูไม่จะมุชีเดี๋ยวเขาตื่นไอก็เจ้าละป้าเดี๋ยวกูรุ่นนั่งละกูโยวันนี้ก็วัดดีหายนะกูโยจิตจักก็ไอท้อเดียกูยังจะสอนใหญ่กันเขาก็จะเจกูตาละท้อก็ตะก้าป้ากูก็ดูกูเตะเทียไอ้ก็จะจู่ว่ารองเทียถ่าเราจึงเสวะชอบถ่าก็หูไอ้ชอบมุมโบเตาชอบมุมเตาจ่าลัวตู่ยกป้าอยู่น่ะไอ้อยู่ยมัวลูกเขาจงเกินน่ะเอ๊ไอ้ก็จู่มุมเตาจ่าลัวเตียลินอเจก็จินเชอร์ลัวเตี้ยเตี้ยเจี้ยน่ะจะเนี่ยจะเนี่ยเชิญเนี่ยฉี่ซื้อไอ้ยันเดอร์จะยังก็เกียจึงเสวะชอบหาลินดาดูก็แล้วก็ยังจิตสป้าเลยเดียน่ะเนี่ยยันแต่รัวเตะรัวป้าอยู่มันย้อนจงไอเดียอีคอเราจะเจี๊ยอคอเราอย่างจีรัวป้าอยู่ก็จุนย้อนจงเราตัวเจี๊ยตุนจีมาเราเทป้าอยู่อ๋ออยู่จมูกมั่วรัวเจี๊ยเทมาโอ้รัวจีป้าอยู่เลยห่ออยู่จมูกหายลูลีอยู่ล่อล่อเราหายเดียอยู่ยันนายเทน่ะกูเคลียตอนนี้ป้อหายเดียรัวตัวยาป้าอยู่มารัวหายอยู่ลูโตอยู่มาอยู่จู่วันเปล่าหายอยู่จุดด้วยเทไทยเราลุยจุดเด็ดคับผุนซึ่งมาลุยเทป้าอยู่นะไอ้กูจอดลุยกูยอมถ่าลุยเศร้าตรงเด็กว่าก็ยามีตัวเนี่ยเหล่านะไอ้ยาเดียวจีเซอร์ถ่าลุยนะมันอยู่ชอบตัวถ่าลุยชอบตัวหมูอวยอีตัวหนึ่งว่าถ่าลุยหังรอหรือเขาก็ถ่าแต่ชี้ยาอีจะลุยอยู่เก่งกว่าสินะมีตัวมุทอจีเลยเตี้ยจีเนาะไปเฉลยตัวสาต่อให้เตี้ยโอ้มีตัวมุทอจีเลยแต่จะมีอีกบ่อยามีวัดเฉาเลยนะเตี้ยชิมลองก็ตัวมุไฮมันก็เจอหางรอต่อก็ช้าตัวมุโอ้วงจงกุลิทอมีตัวมุอันโบตัดรถจีนใส่บาดช่อเทียนอ่ะจีเนาะแล้วนะไอ้กูจะรู้กูเมื่อหายเจ้าละเสาเลยนะแล้วก็ย่าตัวมุมก็จะรู้สาโดยรองนะเตี้ยมาจีเนาะก็จีเนาะตัวทอจีนจีเทียอ๋อไอ้จีจีเนาะก็จะยมหังรอเลยนอเทียนะเอ๊ะคอนอวิปตากูหายก่อนแต่ว่าเยอะอ้วนเลยเขาก็อ้วนนั่นสิถ้าเขามีอ้วนที่จะเกิดชดจะก็ตรงว่าชดปอดเต้าหายเดียจอกเก็บไปป้ามีเราอยากจะป้าเนี่ยชดเนาะรองกอลิจมุนงกีนะแกเตี้ยจีเนาะก็จะเต้าตัวทอดสีเทียนะจะคอนอมุตอเลยกูอยากเราถ่าจอกเก็บทอดสีที่จะเกยาจีนะกุญแจเตาแต่กูจะเกยสาแต่ชิกูกูจิเป้าให้เดี๋ยวว่าจะเดินเฉลยจะเกยสาหาสาเลจ่าแต่ชิยันแต่กูจะเกยสานะกูยังปอเตาให้เดี๋ยวยาอีตูตีนแห่งตือยาหนูมั่วจะเกยหนูว่าเฉาโตหรือลังเลตูหนูเป้าทอจีเท่าหนูเป้าให้เดี๋ยวมอโตหรือลังเลตูละยาหนูว่าเฉาหรือหนูจะทอจีจะขนาดใหญ่ขนาดร้องที่ชิดาลินดาเราอยากจะจับเกี่ยวยาจีอย่างแกยาเท่าอีตัวที่นั่งในปอดเต้าหายใจนึกว่าเฉาเลยนึกท้อจีเต้าอยู่เลยยาเต้ายาจีเต้าหนึ่งไอ้ขนาดกูที่ปอดเต้าเดียยาอีตัวที่นั่งในจ่อเต้าลินนอหนึ่งว่าจะเกี่ยวยาจีที่จะเกี่ยวท้อจีเนาะย้อนร้อนใจเต้าหนึ่งเลยตูตีนังนอหนูยาจอเต่าป้าเต่าเปอร์หนูยามัวพ่องมัวยื้อเนียจอเต่าดาพ่องยื้อยาป้องหนึ่ง
还要头一头点呢，你只么做给日子，只么做给桃子，你就炒了那只羊舌饼，给那一只个，炸那卤肉吃，哎，你也那么桃子都来了来多。好在头，如果我炒到那了，卤桃子，老那只日子里，你就要还得当倒腾起来些。要如果炒到那了的，要就要搞二那个不老么烤到那什么天大。นะไอ้ที่อยากจงเลยนอยันเลยเด็กกูตุกแข่งใจกูยิ่งสาให้เดียอยากตุ้ดินแห่งหนึ่งจีเจอยาจีเด็กกูหลักกูยิ่งหันยาแต่ตุ้ดินแห่งนั้นกูยิ่งจีชวนชายเท่าหาตัวนึงหาเฉาแล้วละจีเจอท้อจีกูหลักกูยิ่งชินชายเท่ายังวิกูยิ่งเบาให้เดียเหนียวเกยจะอินุตือใจเด็กกูว่าเฉาตัวหนึ่งละกูเจอเจียโอเลลัวแต่เราเพิ่งเจอเจียอะเท่าเกินนี้จ้าตัวเฉาตัวกูนะแต่กูยิ่งสาให้เด็กสักเก็บไปชดใช้ยาจีไปวันนั้นยาใช้ยาจีไอ้ก็สักเก็บยาจีในยันทันใจตัวอยู่เราอยากยันทันใจตัวลังตือจะลังตืออยากเจ้าเต่าด่าจะลังตืออยากมัวพองมัวยื้อมัวกือมัวตีอยากเจ้าเต่ากือเต่าตีเจ้าเต่านั่งเต่าจ่าชดใช้ยาป้องตุนได้ด้วยไอ้ช่วงเนี่ยจะก็เต้นจ้าเท่าจะพงจะเยอะเสียได้ตาจะอยากไปจะคุ้มซีคุ้มก็เราจะได้ไปจะเนี่ยจีเกียเราไปอยากเต่าจะชี้ยาจีจะชี้ท้อจีไอ้จะเกย์รู้เดียชี้ยาจีเนี่ยอยู่จุดยันทันใจโดยอยู่คู่เนี่ยจีมาอยู่ที่ลิจิโม่ตั้งมั่งเขาอยากอยู่จะเกยทอจีเท่าจะเกยยาจีในจีนยันทันใดโตอยู่ไอ้ถั่วมั่วอินยาเขาเกยชี้จ้าชี้เจแต่ก็อยู่อยู่ชี้จ้าชี้เจก็รงเชียไอ้เนี่ยเราจีเป้าเนี่ยจะเกยเฉาจีเรายังจีเป้าอยู่ยาจีโตตัวเนี่ยจีเรายังหายเตียนเนี่ยยาตัวเฉาเนี่ยเราหายเตียนจียาตัวเฉาไอ้ในจีเลยจีจะชี้ยาจีโตเตียรงเลยนะจะคู่เนี่ยจีตืออยากจะจีใจชี้ยาจีจะน้อยอยากจะมั่วมั่วบันหะนะเขาจะเนี่ยจีวัวรู้หันยาให้เดี๋ยวจะเกชี้ยาจีน้อยย้อนทอนได้ตัวดังกับคู่เนี่ยจีไอเกชี้จ่าชี้เจก็เอาไปหลอกกูเอาไปหลอกซื้อใจชี้ยาจีใจมั่วจ่อเจเลยจะคู่เนี่ยจียองเลยนอแล้วยังจีชัวมั่วรู้แล้วอยากให้เดี๋ยวแล้วรุ่นนั่งยังหมดได้ดัวตัวจะคู่เนี่ยจีว่าจีใจชี้ยาจีนะไอ้กูจะรู้เจกูมาถ่ายจะละเสาลีนอซื้อกูว่าเทเจเชียให้แต่ไปเจหนึ่งมองจะชัวลังเฉิดตูยนจีจะเก็บนักการยังรองซื้อไอ้ไปชินจีดัวหรือรู้จะลุ้นเหงานะ